channel aku Sani Dahein. Hari ini kita ada guest special untuk video yang asik banget, mukbang cobain snack Indonesia, dan kita bersama dengan teman-teman Musdi. Jurset Bos Beyblade. Annyeonghaseyo, Bos Bimda. Halo, nama saya Suyeon. Annyeonghaseyo, Bos B에서 안무 단장을 맡고 있는 수현입니다. Hello, 나마사야 도아. 네, 머스티비에서 감성적인 보컬과 따뜻함을 맡고 있습니다. Hello, 나마사야 시우. 저는 머스티비의 막내 시우입니다. Hello, 나마사야 태건. 네, 안녕하세요. 머스티비에서 리더와 랩을 맡고 있는 태건입니다. Hello, 나마사야 우연. 저는 머스티비에서 보컬을 맡고 있는 우연입니다. Belakangan ini lagi sibuk mau comeback. Kira-kira lagunya ini seperti apa sih? Bisa cerita sedikit mengenai album kalian? 네, 저희 이번 앨범 Let Me Rise Again은 미니 앨범으로서 9곡이 수록곡으로 되어 있고요. 그 중에 타이틀곡도 포함되어 있고 인트로와 아우트로도 포함되어 있고 첫 번째 트랙부터 마지막 트랙까지 쭉 순서대로 들어보시면은 제목 그대로 저희의 이야기를 담은 앨범입니다. 그럼 아예 스토리가 이렇게 이어. 네. 네. 스토리가 있는 앨범입니다. 맞아요. 빨리 들어야겠네요. 첫 번째부터 마지막까지 순서대로 들어야 돼요. 순서대로 들어주세요. 랜덤 재생 안 돼요. 사인 앨범 pasti kita ada title music video-nya. Jadi kira-kira music video ini konsepnya seperti apa sih teman-teman Mas B? Most B 이제 뮤직비디오 컨셉은 이제 찍은 지 얼마 안 됐죠, 저희가. 맞아요. 근데 그때 저희가 되게 1집에서 벗어난 약간 소년미에서 벗어난 되게 성숙하고 좀 강렬하고 조금 섹시한 미드 있고 이제 그런 한층 더 성장한 남자다움의 그런 모습을 뮤직비디오에 담았습니다. 네, 여기까지. Untuk teman-teman dari Indonesia yang pasti ada juga yang masih belum tahu mengenai teman-teman Mas B, jadi aku bakalan kasih opportunity untuk teman-teman Mas B ceritain sebenarnya arti dari grup mereka seperti apa dan gimana sih awal ceritanya mereka jadi grup. Most B의 뜻은 Must be가 이제 무엇이든 되어야 한다. Must be 무엇이든 되어야 한다. 그리고 must believe란 뜻이 있어요. 그러니까 믿음. 그러니까 저희 팬분들이 팬분 머핀이라는 분들이거든요. 머핀과 저희 이제 그 믿음이 있어서 이제 우리가 존재한다. 약간 이런 신뢰. 신뢰. 믿음. 사랑. 뭐 소망. 네, 있고 그리고 저희 팀만의 약간 유니크한 장점 같은 경우는. 그게 진짜 방송에서만 보이는 게 아닌 진짜 저희들끼리 엄청 편하고 친하고 저희들끼리 네, 되게 믿는 게 강하고 그리고 저희 팀의 또 장점이 이제 동생 형 이런 게 없이 오! 너무 좋아요. 일상적인 그거 뭐래 완전 all friends. 완전 리얼리티. 리얼리티. 이제 저희 팀의 강점은 이런 편안함? 아, 와, 너무 좋네. 아메리카 스타일. 그 한국에 있는 타임. 야자 타임이라는 게임처럼 형들보다 동생이 위에 있는 네, 반대로 되어 있는 반대로 되어 있는 와, that's really interesting. Oke, teman-teman Mas B, aku pengen banget tahu title dari music videonya dan juga choreo point-nya. Kira-kira title-nya apa sih? 일단 저희 머스티비 이번에 Realize라는 노래가 저희 타이틀곡이고요. Realize는 깨닫다와 일어서다의 의미를 가지고 있어요. 저희 머스티비 멤버 모두 다섯 명이 아픔과 시련을 이겨내고 이제 도약을 해서 저희가 극복해낸다는 스토리를 가지고 있고 더 나아가서 일단 저희 머스티비의 일단은 이번에 상남자다움 정말 멋진 남자다움과 그리고 저희의 힛스러운 노래 그리고 머스티비만이 가지고 있는 퍼포먼스가 저희의 주 노래가 될 것 같습니다. 되게 궁금하네요. 네. 그럼 포인트 한 번. 네, 포인트 한 번은 이제 제가 설명을 드릴 건데 이제 앨범 제목처럼 네. 그 타이틀곡에도 이제 저희가 댄스 브레이크가 있는데 댄스 브레이크에 도입하기 전에 Let Me Rise Again이라는 구절이 나오는데 거기를 안무의 포인트라고 생각을 하거든요. 아. 네. 한번 보여. 아, 네네네네. 저도 배우고 싶어요. 5, 6, 7, 8. 부정이었던지. Let me rise again. 하고 이렇게 마지막에 끊어주셨는데 되게 방송 소식이 들려서 네, 그러니까 네. 처음에 솔로를 어떻게 하나요? 네,
처음에 하면은 손 동작. 손을 이렇게 뻗으시고요. 네, 뻗으시면서 무릎을 살짝 이렇게 탁. 그다음에 그다음에 올라오셔서 손이 그다음에 그대로 빵 이렇게 보시면 돼요. 빵. 빵 찍으면서 약간 Oke teman-teman, sebelum kita move on ke collab kita yaitu Mokbang Cobain Snack Indonesia, jangan lupa untuk support teman-teman Maspi di Facebook, di Instagram, di TikTok. Jangan lupa untuk support mereka dan juga their latest music video, I'll link it down below. Dan sekarang mari kita move on ke snack. Jadi teman-teman, aku iseng-iseng beli snack Indonesia di Daiso. Jadi Daiso Korea ternyata mereka jual snack-snack Indonesia. Dan aku ada satu yang aku beli di supermarket Indonesia yang ada di Korea, yaitu Citato yang Indomie. The first one. Jadi Indonesia yakan pukacip katanya. Tapi di sini Indomie-nya Indonesia yakan sinnamyeon katun noodle-nya. Natural. Second noodle. Citato. Second noodle. Right noodle. 아, 그 튀김면. 튀김면 플레이스. 맛있지. 오늘 향부터 너무 좋은데? 어, 냄새 냄새가 너무 좋은데? 어. 1, 2, 3. 맛있네? 이거는 우리 다들은 다 좋아할 것 같아. 어, 아, 진짜 맛있어. 진짜 맛있어. 한국에 과자인데 부셔서 먹는 과자가 있어요. 근데 그거를 이제 그거는 이제 부셔가지고 그 가루를 넣어서 먹잖아. 스프. 어, 스프를 넣어서 먹잖아. 근데 이건 이미 스프가 뿌려져 있는 것만은 그거인 것 같아. 진짜 맛있다. 먹어도 되나요? 아, 네네네네. 생각보다 엄청 자극적이어가지고 나 자극적인 거 되게 좋아해. 그리고 yang kita bakalan cobain adalah Nissin Wafers. Ini pasti wafer yang legendaris banget kan guys. Jadi kita bakalan introduce ini ke teman-teman Maspi. Jadi kalau nggak, oh, do you know wafer? Wafer? Wafer lah nanya. Wafer. How do you say wafer? Wafer. 이거랑 생긴 거는 똑같이 생겼어요. 아, 근데 네, 이거는 맛이 오리지널 버전은 바닐라인가 그게? 초코 맛이 네, 바닐라, 딸기맛, 초코맛 세 가지가 있긴 해. 전 바닐라인 거 근데 원래 약간 하얀색이 그거는 그게 원래 바닐라가 제일 좋아. 근데 이거 진짜 똑같이 생겼어요. 3, 2, 1. 그냥 맛있다. 진짜 맛있다. Delicious. Delicious. Anna. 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 진짜 애나. 진짜 애나. 근데 리얼 애나. 생각했던 것보다 그렇게 초코 맛이 강하잖아. 아니 우리가 이걸 먹고 먹어서 그런 건가? 딱 적절한 것 같아요, 진짜. 초코가 너무 강하지. 우유랑 같이 먹으면 맛있어요. 맞아요. 밀크 믹스. This one with milk. He said. Next teman-teman kita bakalan cobain mie gemes yang enak. Jadi kita bakalan squeeze and then habis itu coba makanin satu persatu. 맛있어요. 에나. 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 한국에서도 있는. 아 이거 인기가 있나 한국에서? 네, 제 지인들은 좋아하는 사람도 꽤 있어요. 아 이게? 네. Katanya di Korea banyak teman-teman dari teman-temannya dari teman-teman Masbi yang suka banget sama mie enak ini guys. Dan ini ternyata lumayan terkenal di Korea. 이거 매운맛 있어. 아, 진짜 oh, 냄새는... 같아요. 냄새는... Okay. 예, pedes guys. 이거 lebih tahu dari aku. 오빠의 냄새야. 오빠의. Let's go. 3, 2, 1. 아! 맛별라이. 맛있어. 제가 아는 그 맛이에요. 이것도 맛이 맞아요. 강하진 않네. 아 짜거나 뭐 그러지 않아서 이게 질리지 않고 좀 오래 먹을 수 있을 것 같아요. 네, 이게 전부 다 과자 그쪽 과자입니다. 네네네. 인도네시아 과자인데 제 스타일인 것 같아요. 굉장히 맛있다. 굉장히 나고 싶다. 에나! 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 예전에 짭조름해서 괜찮은데? 맛있네? 약간 잠 안 올 때, 허기질 때 TV 보면 아니면 핸드폰 보면서 어? 먹을 때 맞아요, 이거 맞아요. 이름도 NI구나. 다음 한번 초코 이거 코피코. 이거 아세요? 코피코? 네 이거 알아요. 오 대박. 우리가 지금 다우 있는 건 guys permen 코피코 예요. 커피 맛이 틀 맛이다. 오 대박. 그래서 코피코야? 응. 네. 와 맞아. 약간 되게 캔디예요. 그래서 제가
아 캔디네? 이거 그거 그게 아닌데? 그 초콜릿이네. 어, 초콜릿. 아 캔디네. 아, 약간 맛이 흑설. 세다. 아~ 커피 맛이 좀 세다. 하나 둘 셋 하면 식어 먹을래? 어. 하나 둘 셋. 와, wow, that's an ASMR right there. 우리 때 할아버지 할머니가 먹던 그 맛이나 끝 맛이. 맞아, 어른들이 좋아할 것 같아. 그리고 살짝 한국에 있는 달고나 그 맛이 살짝 그래요. 씹어 먹으니까 좀 달고나 맛도 살짝 나는 거. 같아요, 라사 라사 카야 달고나 이거 guys. Next, we're gonna move on to Yupi. 네, 아, 그리고 teman-teman Masbi bakalan makannya kayak gimana guys? Soalnya cuma ada satu, so I guess you guys have to. Yeah, just one. 아니 샤. 어, 오케이. 마지막 사람. 얘 이름이 거미 빅프랭크. 유피 from 유피. 유피. 아, 유피. 이거 모양이 핫도그 모양이에요. 네. 핫도그. 막 인도네시아에서도 저 어렸을 때 핫도그도 있고 피자도 있고 버거도 있고 다 있었어요. 냄새 엄청 달아. 애기들이 좋아할 거. 냄새부터 맡아 볼래? 냄새부터 맡아 볼래? 알 것 같아. 아. 나는 오케이. 나도 맛있어. 아니야. 나는 왜 안 줘? 아는 친구지. 코 완전 코 맡아야 돼. 코 완전 코 맡아야 돼. 우리가 아는 형이야. 아, 이거 뭔지 알지? 여기서 먹고 싶으신 거 아니야? 맛있어. 오랜만이네. 젤리도 딱딱한 거 있어요. 아, 네. 그러네요. 내 머리로 당겨줘야 된다. 아, that's a, that's a good. 아 형, 다 같이 먹어야 돼. 맛이 달라. 맞아. 그래? 오 마이 갓. 이거 빵이 좋은가? 자. 미가 한국식으로 쌈싸주기 아, 이렇게. 아, 쌈싸주기. 네. 어때요, 어때? 맛있다. 젤리몬도 젤리몬도 왜 바삭바삭해? 나한테 젤리 맛있어. 진짜 부드러워. 근데 젤리 맛있어요. 한국 젤리 같은 거. 포도 맛이면 포도 맛. 맞아 맞아. 콜라 맛이면 콜라 맛. 핫도그처럼 생겨서 핫도그 먹는 것 같아서 좋아요. 아 맞아요. 이렇게 긴 젤리는 없는 것 같아요. 맞아요. 원래 이렇게 딱 짧게. 모양이 한입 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 사이즈로 돼. Anyways, the last one teman-teman kita bakalan coba eat Gary. 와. Gary. 이게 양 코코넛 크래커스. 이게 원래 사실은 치즈 맛도 있고 초코 맛도 있는데요. 또 동남아 인도네시아는 코코넛이잖아요. 맞아. 코코넛 맛으로 이번에 갔어요. 아 너무 맛있어요. 설렌다. 아 인도네시아 말하는 김에 혹시 인도네시아 가본 적 있나요? 아 저 인도네시아 세 번. 어디요? 발리. 발리요? 네. 와. 그 하얏 스테. 오. 네. 와. 어 거기 누사도 아니에요? 네? 누사도 쪽 아니에요? 어릴 때 너무 애기 때 너 갑자기 왜 눈을 못 마주쳐? 어쨌든 너무 좋았어. 카메라 보고 있는 카메라 되게 좋았어요. 일단 해변가가 되게 맑아요. 발리도 그 물이 되게 맑고 그 다음에 그 뭐지 제일 기억에 남는 게 그 나시고랭 발리 나시고랭 먹고 한국에서 계속 몇 번을 샀지만 아직도 그 맛을 잊을 수가 없습니다. 그래서 가족과 함께했던 그 즐거운 시간. 아 그리고 발리는 그 있잖아요. 밖에 그 음료수를 팔잖아요. 마트에. 맞아요. 그러면 그 문 여는 거기 밑에 병따개가 있어요. 뭐? 아 맞아요. 맞아요. 민사 신현 이렇게 문을 열고 이렇게 딱 차잖아요. 그러면 그 밑에다 이렇게 딱 대고 이렇게 딱 하고 열려. 맞아요. 아, 네. 바다에서 식당도 돼요. 아 맞아요. 바다 보면서 먹을 수 있는 식당이 있어요. 진짜. 꼭 한번 가보십시오. 2, 1 Must be alive. 뭔가 약간 아이스 아메리카노랑 같이 딱 이렇게 먹으면 맛있어요. 그쵸? 진짜 약간 좀 달면서 이게 또 꿀팁이 있어요. 이거 약간 냉장 보관해서 먹으면 엄청 맛있어요. 어 맞아요. 약간 뭔가 더 크리스피하고 네. 네. 이런 과자 먹을 때 한 입 씹고 그 혀로 밀면서 씹는 거 알아? 아 으깨서? 오 그러네? 약간 그 혀로 약간 밀면서 이걸 그냥 악악악 이렇게 하는 게 아니고 맛을 느끼려면 여러분 약간 밀면서 씹으면 더 맛있어. Oke teman-teman, kita sekarang bakalan nanyain sama teman-teman Mas B satu per satu mereka paling suka dari semua snack ini nomor satu apa. Jadi mari kita tanyain satu per satu. 저는 솔직히 얘기해서 처음 먹었던 이게 너무 자극적이고 맛이 강해서 좀 강했어요. 어, 맛이 강해서 이걸 하려고 했는데 근데 마지막에 그 게리가 너무 그냥 내 스타일이야. 혀를 밀면서 혀를 밀면서 저는 아무래도 근데 너무 잊혀지지 않아요 이 맛이.
너무 감격해. 처음에 나랑 그리고 나를 보고 있어요. 한국인의 음식이 좀 잘 맞는 느낌이어가지고 되게 좀 담백하고 물리지 않은 것 같아요. 그래서 저는 이게 너무 생각나는 것 같아요. 네, 저는 역시 이름값 하는 이 애나기. 애나기 맛있어요. 맛있어요. 맛있다고 아주 자격을 강하게 하고 있는 네, 이 애나기 1위지 않나. 이거 하나하나씩 까먹다 보면 시간 가는 줄 모를 것 같은 약간 그런 생각이. 저는 좀 다른 걸 말씀드리고 싶었는데 저도 역시 이게 아, 설마 옷 색깔을 맞추신 거 아니에요? 아, 그렇네요. 아, 이거 레스트인데 이게 이게 짱이에요. 어, 너무 고르기 힘든데 저는 이제 이게 추억이 생각났어요. 코피코? 그러니까요. 그러니까 이제 부모, 그 할머니 할아버지랑 같이 생활했던 그게 또 생각나. 아, 약간 좋아. 아, 예, 감성 맛있어. 그런 거 있잖아요. 막 나이가 들고 나면은 옛날 음식을 먹으면은 그 생각이 나는. 그래도 옛날 기억도 되게 많아요. 약간 제일 오래 먹을 수 있는. 울어요? 추억의 맛, 추억의 맛. 그렇습니다. 저는 first. First, copy, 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 copy,